이 사람들이 IT에 통해 사업을 하는데 한 20년 전부터 머리 아프면은 이런 데 와서 불을 피우고 밤새도록 불 피우고 불멍 때리고 뭐 이런 걸 했다는데 우리 집으로 안 지는 얼마 안 되고 여기 지금 내가 이제 이건 그냥 우리 산에 나무가 굉장히 이렇게 많으니까 얼마든지 갖다 떼라고 해서 아까 내 트럭으로 한 차를 실어다가 부었는데 오늘 이제 꾸물꾸물 이제 비가 오고 지금 이제 그쳤는데 아마 그칠 것 같아요 이제. 그래가지고 비 맞으면 이제 불이 잘 안 탈 테니까 이 바삭 잘 마른 나무를 이 캠핑용으로 왜 파는 거 그거를 내가 도대체 이거 얼마만큼 샀는지 내가 아주 그냥 입이 딱 벌어졌어요. 이걸 캠핑용 그 나무 파는 공장에 가서 저만큼을 사왔대. 이거 다 뗄 거래 오늘. 내가 26년을 내가 지금 여기 살고 있는데 이렇게 또 불에 강력한 그 애착을 갖고 있는 사람도 처음 봤어. 그런데 얘기를 들으니까 그 삼성 애니코를 처음 설계한 거의 뭐 원조 설계자라고 하네. 그래서 내가 인정하기로 했어. 저기 지금 잔뜩 바베큐 구워 먹고 밤늦게까지 이제 불멍 때리겠지. 뭐 좋네. 좋아. 이렇게 불장난 마음대로 할 수 있는 데가 흔치 않지. 방울이 저 뒤에 가서 딱 오, 방울이 나오게 한번 찍어주세요. 방울이? 저기. 뜨끈뜨끈하다. 근데 누가 옆에 서 있어야 돼. 왜 그러냐면 불이 얼마나 올라갔는지. 이거 사람 키 한 배 반 정도 되잖아 지금. 그렇죠. 와, 한 배 반. 한 배 반은 돼. 사장님 서 계셔보세요. 저 하나 찍어. 아니 내 얼굴 그대로 찍어요. 네. 지금 계속 찍히고 있어. 네, 예, 알겠습니다. 내가 그냥 뒷모습만 찍어. 그래도 정면 나오셔야죠. 옛날엔 내 앞모습도 괜찮았었는데 요새는 맞아. 이 번거지가 산에 올라갈 때 최고. 네. 그러실 것 같아요. 내가 이것저것 다 해보다가 이게 최고라는 걸 알아.